గ్రంథం నుండి కొరింథీయులకు రాసిన మొదటి పత్రిక 5వ అధ్యాయము 7వ వచనంలో క్రీస్తు అను పస్కా పశువు మన కొరకు వధింపబడెను అనేసి వాక్యం రాయబడి ఉన్నది. ప్రియులారా, పాత నిబంధన గ్రంథంలో ఇజ్రాయెల్ ప్రజల కొరకు పస్కా పశువును వధించినట్లు మనం చూస్తున్నాం. అయితే క్రొత్త నిబంధన గ్రంథంలో యేసు ప్రభువారు మన కొరకు పస్కా పశువుగా వధించబడి ఉన్నాడు. మనకు రక్షణ దయచేసి ఉన్నాడు. మనకు విమోచన దయచేసి ఉన్నాడు. మనల్ని సంహారకుడి చేతిలో నుండి తప్పించున్నాడు. మనల్ని పాపం నుండి విడిపించున్నాడు. మనల్ని క్షమించి ఉన్నాడు. యేసుక్రీస్తు రక్తం ద్వారానే మనం పరిశుద్ధులుగాను నీతిమంతులుగాను తీర్చబడి ఉన్నాము కనుక క్రీస్తు రక్తంలో మనము మాత్రమే కాకుండా మన కుటుంబ సభ్యులందరూ కూడా కడగబడి రక్షణ పొంది యేసుక్రీస్తు ప్రభువారు ఇచ్చే పరలోక రాజ్యానికి అందరూ కూడా వారసులు కావాలి అని వాక్యం ద్వారా తెలియజేయచ్చు. దేవుడి వాక్యమును దీవించునుగాక. ఆమేన్.